హలో గైస్, మనకైతే లోడ్ అయితే సెట్ అయిపోయింది కావలికి. ఇప్పుడైతే మనకి 8 టన్నుల లోడ్ అయితే చెప్పారు. 8 కంటే తక్కువ వస్తుంది అన్నారు. నర్సరీ అయితే లొకేషన్ అయితే పెట్టారు, వెళ్తున్నాము. అక్కడికి వెళ్తే తెలుస్తుంది ఏ నర్సరీ నుంచి మనకు లోడ్ అవుతుంది అనేసి. వెళ్తున్నాము. చూడండి, చుట్టూ అయితే చెట్లు, నర్సరీలు మొత్తం అంతా ఇవంతా ఆల్ ఓవర్ ఇండియా అయితే సప్లై అవుతాయి ఇక్కడ నుంచి, కడియం నుంచి. చూడండి, మన బండి అయితే లోడింగ్కి అయితే వచ్చినాము. శ్రీ సత్యదేవ నర్సరీస్ వాళ్ళ దగ్గర నుంచి మనకు లోడ్ అవుతుంది. ఈ నర్సరీ ఓనర్ వచ్చేసి శ్రీ పుల్లా సత్యనారాయణ. ఈయనకైతే భారతరత్న అవార్డు కూడా ఇచ్చారు. లోడ్ అయ్యక ముందు అయితే మనకి బండికి చుట్టూ, ఈ బండికి టచ్ అయ్యి ఆకులు అయితే మొత్తం వాడిపోతాయి కదా ఎండకి, బండి హీట్కి. దానికోసం అనేసి చుట్టూ అయితే ఆకులు అయితే కట్టారు. లోడింగ్ అయితే స్టార్ట్ చేసినారు. ఫస్ట్ పాయింట్లో అయితే లోడ్ అవుతుంది. ఇలా లోడ్ వేసేసుకొని ఇంకా చాలా ప్లేస్లు అయితే తిరగాలి మనము. మొక్కలు లోడ్కి వచ్చామంటే ఎప్పుడు తిరగాల్సి వస్తుంది ఎక్కువ. తిరిగి లోడ్ వేసేసుకొని చూడండి, ఇది మొత్తం నర్సరీ అంతా చెట్లు అంతా పచ్చగా ఎంత పెద్దగా ఉందో నర్సరీ. వెరైటీస్ బట్టి వెరైటీ మొక్కలు ఉంటాయి. వాటి బట్టి వేరే ప్లేసుల్లో అయితే వీళ్ళ బ్రాంచెస్ బట్టి లోడింగ్లు అవుతాయి మనకి. చూడండి, వీళ్ళు లోడ్ చేసే అన్నోళ్ళు మనకి. మన బండ్లో అయితే ఫస్ట్ పాయింట్ లోడ్ అయిపోయింది. సెకండ్ పాయింట్కి వెళ్తున్నాం. వెనకాల అయితే కార్ చూడండి, కార్ అయితే మనం ఫాలో చేసుకుంటూ వస్తుంది. వాళ్ళైతే మనకు అన్లోడింగ్ పాయింట్లో సరుకు కొన్నవాళ్ళు. ఇదైతే మనకి సెకండ్ లోడింగ్ పాయింట్. మనమైతే లోడ్ అయ్యే వరకు తిరుగుతూనే ఉండాలా. ముందున్న ఫస్ట్ పాయింట్కి ఇక్కడికి వేరియేషన్ చూడండి. ఒక్కో రకమైన చెట్లు ఒక్కో చోట అయితే వాళ్ళు స్టోర్ చేసి ఉంటారు, అంటే ఒక్కో చోట పెంచి ఉంటారు. వాటర్ అయితే వస్తున్నాయి చూడండి. చెట్లు వాటర్ అలా పెట్టేస్తారు, మళ్ళీలాగా అలా పెట్టేస్తారు వాటర్. చూడండి, ఇక్కడైతే కొబ్బరి చెట్లు ఎంత పెద్దగా ఉన్నాయో. ఎన్ని రోజుల క్రితం నాటింటే ఇంత పెద్దగా అవుతాయి ఒకసారి మీరే ఆలోచించండి. చాలా అంటే చాలా హైట్ ఉన్నాయి. అక్కడ కింద నుంచి చూస్తుంటే పైకి ఎంత హైట్ ఉందంటే ఒక మినిమం ఒక 5 floors బిల్డింగ్ కంటే హైట్ ఉన్నట్టున్నాయి ఇవి. చూడండి, ఈ మొక్కలు అయితే కొంచెం డిఫరెంట్గా ఉన్నాయి. డిఫరెంట్ టైప్స్ సపరేట్గా ఒక్కో చోట ఒక్కో మొక్కలు అయితే వీళ్ళు సెగ్రిగేట్ చేసి అయితే పెంచుతున్నారు. ఇక్కడైతే చూడండి, ఈ మట్టి అయితే ఫస్ట్ మట్టి తోలుకుంటారు ఇట్లాగా. ఆ మట్టిలోకి అయితే మొక్కనైతే నాటేసి మొక్కను అలాగే పెంచుతుంటారు. మెయిన్ ఈ మట్టి ఎక్కువ ఇంపార్టెంట్. చూడండి, ఇవి షోయింగ్ చెట్లు, కొబ్బరి చెట్ల కింద అయితే పెట్టారు. అంత హైట్ ఉన్నాయి. పైకి ఎలా కొబ్బరికాయలు అనేది కోస్తారో తెలియడం లేదు. చూడండి, వీళ్ళు ట్యాగులు కూడా వేస్తున్నారు మొక్కలకి, మొక్కల పేర్లు. ఇంతవరకు నేను చాలా చోట్లకి లోడింగ్కి వెళ్ళా కానీ ఎక్కడా చూడలేదు. ఇలా అయితే వీళ్ళే ఫస్ట్ టైం చూస్తున్నాను. ఇలా ట్యాగులు వేయడం అనేది అయితే మన క్వాలిటీ అనేది క్లారిటీగా ఉంటుంది. ఇక్కడ మొక్కలు అయితే చాలా క్వాలిటీగా ఉన్నాయి. స్టాండర్డ్స్ అయితే మెయింటైన్ చేస్తున్నారు. చూడండి, మొత్తం అయితే ఇవంతా షోయింగ్ చెట్లు, మనకి ఇండ్ల దగ్గర నాటుకునేటివి, పార్కుల్లో నాటే చెట్లు అలాంటివి ఉన్నాయి మొత్తం. ఇక్కడంతా క్వాలిటీ అయితే బెస్ట్ క్వాలిటీ ఇస్తున్నారు వీళ్ళు మొక్కలు. వీళ్ళు మొక్కలు పెంచే దాంట్లోనే భారతరత్న అవార్డు తీసుకున్నారంటే అంత మాత్రం క్వాలిటీ ఉంటుంది మరి. చూడండి, మన బండి అయితే లోడ్ అయిపోయి పట్టకట్టేసినారు అన్నోళ్ళు. మొత్తం క్లోజ్. నేనైతే పట్టగట్టేలోపు ఒక నిద్ర వేసేసాను, బాగా నిద్రపోయాను. వాళ్ళే కట్టేసి రెడీగా పెట్టేశారు బండి. లోడ్ అయినాక బండి పంపించేప్పుడు ఇలా పూజ చేసి కొబ్బరికాయ కొట్టయితే బండి అయితే వదులుతారు. యూనివర్సిటీ నుంచి అయితే డాక్టరేట్ విత్ భారత కళారత్న అవార్డు అయితే ఇచ్చారు ఈయనకి. మన బండి అయితే లోడ్ చేసి పక్కన పెట్టేసినాము. మనం కార్తీక్ బండి అయితే పొద్దున్న నుంచి లోడింగ్ లేదు, ఇక్కడే ఉంది. దానికోసం అనేసి లోడింగ్ కోసం అయితే అసరావుపేటకు లోడ్కి అయితే వెళ్ళాలా. ఇక్కడ మొక్కలు కొన్ని అయితే తీసుకొని వెళ్ళాలా. అందుకోసం అనేసి అయితే మొక్కలు ఏం చేసి వాళ్ళని పంపిద్దాం అనేసి నేనైతే బండి సైడ్ కాపేసి వచ్చాను. చూడండి, ఇక్కడైతే రోడ్డుకి అయితే ఫేసింగ్ ఉండేది ఇది నర్సరీ. తర్వాత లోపల మనం చూసాం కదా, అది ఆఫీసు. ఇక్కడైతే రోడ్డుకి అయితే ఇలా ఉంటుంది. ఇక్కడైతే రిసెప్షన్ టైప్ అనమాట. ఇక్కడ కూడా చూడండి చెట్లు ఎలా ఉన్నాయో. మొత్తం అయితే చాలా పెద్ద నర్సరీ వెళ్ళి. చూడండి, ఇక్కడైతే షోయింగ్కి అయితే ముందే పెట్టారు. మన బండి ఇక్కడైతే ఉంది లోడ్ అయిపోయి. మనం రావులపాలెం దగ్గర అయితే వెళ్తున్నాము. చూడండి, పెద్ద ఎగ్జిబిషన్ అయితే జరుగుతుంది.
చూడండి భీమడోల్ దగ్గర అయితే వెళ్తున్నాము. ఇక్కడైతే ఏదో సెలబ్రేషన్ అయితే జరుగుతుంది. టపాకాయలు అయితే భారీగా వెలుస్తున్నారు. ఏదో రథోత్సవం, దేవుడు ఊరేగింపు జరుగుతుంది. చూడండి మనమైతే గుంటూరు బైపాస్లో వెళ్తున్నాము. ఇక్కడైతే చాలా పెద్ద ఫంక్షన్ హాల్ ఉంటుంది లెఫ్ట్ సైడ్లో. అప్పుడప్పుడు మ్యారేజెస్ అయితే జరుగుతుంటాయి. ఫుల్ డెకరేషన్ అయితే లైటింగ్ అయితే ఫుల్గా వేస్తుంటారు. ఇంత లైటింగ్ వేయాలంటే ఎంత కరెంట్ బిల్ అయితే అవుతుంది, కానీ చూడడానికి అయితే చాలా అయితే బాగుంది. రోడ్డు సైడే కాబట్టి వెళ్ళే వాళ్ళు వచ్చే వాళ్ళు అయితే చాలా బాగా ఎంజాయ్ చేస్తారు ఇలాంటి వ్యూని. చూడండి ఇదైతే మదనపల్లి బండి. మా ఫ్రెండే, మా ఊరు అబ్బాయి, దీనికైతే డ్రైవర్ వినోద్. వీడైతే నాకు నిద్ర వస్తుందిరా, నువ్వు వెనకాల వస్తున్నావు కదా వచ్చి లేపు అనేసి అన్నాడు. ఇంకా మేమైతే ఎప్పుడైనా నిద్ర వచ్చిందంటే ఆపోజిట్లో ఎవరైనా వచ్చే వాళ్ళతో ఫోన్ మాట్లాడతాం. లేకంటే ఇంక నిద్ర వస్తుందనుకో ఆపోజిట్లో కానీ వెనకతలు కానీ ఎవరైనా వస్తుంటే వాళ్ళని నిద్ర లేపమని చెప్పేసి మేము పడుకుంటాము అని చెప్పేసి చెప్తే వాళ్ళకి లొకేషన్ పెట్టేస్తే వాళ్ళు వచ్చి నిద్ర లేపుతారు. నిద్ర వచ్చిందంటే ఆటోమేటిక్గా ఏదో ఒక ఆల్టర్నేట్, ఒక్కోసారి ఫుల్ నిద్ర ఉన్నప్పుడు అయితే అలారం పెట్టుకుని లేవడానికి అవ్వదు. దానికోసమనేసి ఇలా అయితే చేస్తాము. చూడండి మార్నింగే కావల దగ్గర అయితే కావలు దాటేసినాము. ఇంకా మనకి పల్లెటూరులో ఒక ఫామ్ హౌస్ అంట, వాళ్ళ ఫామ్ హౌస్ లేదంటే ఏదో వాళ్ళ చిన్న తోట దగ్గర నాటుకునే కంటే ఇవంతా చెట్లు వాళ్ళు కొన్నారు. నర్సరీకి కాదు మనం లోడ్ తీసుకెళ్తుంది. చూడండి పల్లెటూరులో చుట్టూ కోలోన పల్లె కోడి కూతల్లే ఒల్లిరుసుకుందే కోడెలాగల్లే యాప పుల్లల షేదు నమిలిందే రామ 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 రామ. చూడండి హైవేల మీద అయితే అయిపోయింది, డబల్ రోడ్ అయిపోయింది, సింగిల్ రోడ్ అయిపోయింది. ఇప్పుడు మట్టి రోడ్లోకి వచ్చేసినాము. ఈ మట్టి రోడ్లో కొద్ది దూరం అయితే వెళ్తే మనకి అన్లోడింగ్ పాయింట్కి మళ్ళీ ఒక మెయిన్ రోడ్ వస్తుంది. ఆ రోడ్ ఎక్కేసినామంటే మనం మెయిన్ రోడ్డు పక్కనే ఉంటుంది ఫామ్ హౌస్. మ్యాప్ అయితే చూపిస్తుంది. వీళ్ళేందో పని చేసేది తక్కువ, అరిసేది ఎక్కువ ఉంది వీళ్ళది.